నమస్తే గురు. ఈరోజు మనం విశాఖపట్నంలో ఉన్న ఓ అద్భుతమైన బీచ్ ఋషికొండ బీచ్ని పూర్తిగా ఎక్స్ప్లోర్ చేయబోతున్నాం. ఈ వీడియో ఎవరైనా ఋషికొండ బీచ్ ఇంకా చూడలేదంటే వారు తప్పకుండా ఒకసారి చూడవలసిన ప్లేస్ ఇది. విశాఖపట్నం రైల్వే స్టేషన్ నుంచి ఋషికొండ బీచ్కి సుమారు 29 నిమిషాలు టైం పడుతుంది. ఒక్కసారి చూశాక మళ్ళీ రావాలనిపించే ఆకట్టుకునే ప్రదేశం ఇది. చాలా బ్యూటిఫుల్ లొకేషన్. సన్రైజ్కి సన్సెట్కి సూపర్ వ్యూ లభిస్తుంది. ఇంకెందుకు ఆలస్యం, చలో ఋషికొండ బీచ్కి వెళ్ళి చూసేద్దాం రండి. బయటికి రావాలి మీరు. రైట్ కనలో బ్లాక్ టీ-షర్ట్ వితౌట్ టీ-షర్ట్ లాస్ట్ 5 నంబర్ బయటికి రావాలి మీరు. అదే వారాజు సార్ ఖాళీ చేశారు. చెప్పేటప్పుడు గైడెన్స్ గమనించాలి ఏది చెప్తున్నాం అనేది. సార్ బయటికి రావాలి సార్. రైట్ కనలో లాస్ట్ 2 నంబర్ బ్లాక్ టీ-షర్ట్ రెడ్ టీ-షర్ట్ లాస్ట్ 2 నంబర్ బయటికి రావాలి సార్ మీరు. లెఫ్ట్ కనలో లేడీస్ తీసుకుని బయటికి రావాలండి మీరు. ఏం చేస్తావు? రావాలమ్మా, బయటికి రావాలి మీరు. మీరు అందరూ చూసుకుంటారా మీరు? ఏదైతే ఖాళీ చేయాలి మీరు. లాస్ట్ కంపానాలో కొంచెం కంప్లైంట్ కాకపోతే ఖాళీ చేస్తారు మీరు. కూర్చొని ఎప్పుడైనా మారిపోతుందండి. లోపలాగా అవకాశాలు ఎక్కువగా ఉంటాయి. కంప్లైంట్ రావాలి సార్. ఖాళీ చేసి చివర్లో ఉన్న ఆ రాళ్ళ దగ్గరికి వెళ్దాం. అక్కడ వ్యూ మాత్రం నెక్స్ట్ లెవెల్ అండి, అసలు మిస్ అవ్వకండి. ఇక్కడ బీచ్లో భద్రత చాలా బాగా ఉంది. పిల్లలు పెద్దలు లోపలికి వెళ్ళకూడదని సెక్యూరిటీ స్విమ్మర్స్ ఎప్పటికప్పుడు గమనిస్తున్నారు. ప్రతి నిమిషం మైక్లో అలర్ట్స్ అనౌన్స్మెంట్స్ వస్తూనే ఉన్నాయి. సో ఫుల్ ప్రొడక్షన్తో సేఫ్గా ఎంజాయ్ చేయొచ్చు ఇక్కడ. ఇక్కడికి ఫారినర్స్ కూడా ఋషికొండ బీచ్కి వచ్చి చాలాసేపు ఆ టైంని ఎంజాయ్ చేస్తారు. అరే చిన్న
చివరికి ఎండింగ్కి వచ్చేసాం. చూడండి, ఇక్కడ అంతా సెల్ఫీస్ తీయడంలో ఫుల్ బిజీగా ఉన్నారు. అందరూ ఆ వ్యూని ఎంజాయ్ చేస్తున్నారు. మా చిన్ను కూడా వీడియోస్ తీస్తున్నాడు. చాలా బాగా నచ్చింది అంటున్నాడండి. ఇక్కడ సముద్రం చిన్న పెద్ద అలలతో చాలా అందంగా కనిపిస్తుందండి. ఎప్పటికప్పుడు మైక్లో అలర్ట్స్ చెబుతూ ఉన్నారు. అది నాకు చాలా బాగా నచ్చింది. వాటిని వింటూ సముద్రాన్ని చూస్తూ ఉండటమే ఒక పీస్ఫుల్ ఎక్స్పీరియన్స్ లాగా అనిపించింది. ఆ రోజు వర్షం రావడంతోనే వచ్చేసామండి. వెళ్తూ బీచ్ వ్యూస్ తీస్తూ ప్రయాణం సాగించాం. చాలా బాగా నచ్చింది. ఇంకా వైజాగ్లో బ్యూటిఫుల్ ప్లేసెస్ని ఎక్స్ప్లోర్ చేసి మీ అందరితో వీడియోల రూపంలో షేర్ చేస్తాం. మరెన్నో వీడియోల కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేయండి గురు. థ్యాంక్ యూ.